겨루야. 응? 아 잠깐만. 어우 야 무겁다. 들어봐. 저 들어갔는데. 야 너 야 오, 야 두 손으로 들어. 너 한 손으로 이걸 돌리고 제발. 야 무쇠판이라 무거워. 엄마 거기 아빠 거기 많이 있죠? 응? 거기 많이 있죠? 많이 있어. 그래 근데 응. 많이 있어. 그래야 골라. 치맛살, 부채살, 갈비살. 뭐 먼저 먹을래? 갈비살. 갈비살? 아니야. 치맛살. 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 겨우 치마를 좋아해? 응? 상업이야. 상업인데 겨우는 굴 안 먹잖아. 굴. 저 사원 말고 그냥 고기랑 밥만 먹어도 돼요. 그래? 잠깐만. 초장을 따르고. 엄마 앉아. 할머니가 하시는 김장김치야? 젓가락을 아빠가 굴 먼저 안 먹어볼까? 전 진짜 못 먹겠더라요. 야, 주로 아빠 나이 돼야 돼. 저 굴 먹으면 토하겠어요. 아빠도 어릴 때는 굴 안 먹었어. 누가 굴 한 주면은 굴 한 3개 먹으면 10,000원 준다 해도 못 먹을 것 같아요. 그래? 야, 싱싱하다.
칼이 안 들어가지고 아빠가 덤성덤성 생각해. 표고 할머니 집 뒤에 표고목 있거든. 그래서 아빠가 따온 거야. 아 맛있겠다. 얘들 앉아. 할머니 시골 할머니 김장김치. 이 녀석이 좋은데. 빨리 앉아라. 다 익었다 야. 너무 잘 익는다. 치마가 찢어졌다 야. 치마가 찢어졌어. 이제 엄마 여기 엄마 굴 먹으니까 엄마 여기 와가지고. 아빠 먼저 먹어. 오. 엄마 앞접시. 거기밖에 없다. 엄마 이거 된장 담아놓은 지가 5년 됐단다. 5년 됐는데 담은 지 얼마 안 된 것도 있는데. 먹어볼까? 너네 시골 가서 할머니 된장찌개 먹어봤지? 응. 깔끔한 맛이야. 응. 깔끔하지? 뭐야 내 숟가락. 야 탄다. 야. 요즘 좋아하는 맛 아니야? 저는 할머니 집 가서 많이 먹어봤는데. 딱 할머니 된장이다. 이거 밥 비벼 먹고 그랬잖아. 똑같지? 그래. 저 이때 마셨어요. 아빠 위트 생겼는데 안 없어졌어. 이거 뭐라 했나요? 콜라 아니 사이다 마신다고 그러는데. 뭐였어요? 아니야. 제 맘만 엄마 뭐였어? 야, 이제 손 내밀어. 똑똑한데. 안 내면 진 거 가위바위보. 와. 야, 한 번에 끝날 줄 알았는데. 야, 근데 이 판에 끝내라. 왜 이 판에 끝내라 그러냐면 유튜브 찍으면서 재미를 위해서 짜고 하는 줄 알아. 뭔 말인지 알지? 안 내면 진 거 가위바위보. 야, 짰다고 그런다니까. 응? 너무 짜. 너네 발로 막 이러냐? 야, 안 내면 진 거 가위바위보. 이거. 야, 냉을 채워놔가지고 기가 막히다. 싹 사간다. 야. 뭐? 응? 또 언제 그러는 거야? 그렇게 시작하는 거야? 응. 아빠가 꼈어. 여기서 이제 이름 나오면 이제 그대로다 이제. 엄마는 김치니까 그럼 엄마는 아니네. 자, 갑니다. 밖에 산 거야? 자, 사시미에다 한 잔 먹어볼까? 윤이 잘 먹네. 너 먹다니까? 그래? 근데 우리가 식당에 가면 육회를 먹잖아. 육회하고 이건 육사심이야. 그냥 양념 안 한 생고기. 고기가 시원하게 맛있지. 왜냐면 좀 전에 일찍
조금 더 일찍 뺐어야 되는데 아빠가 이렇게 먹느라고. 근데 얘들아 시원하고 더 맛있겠다. 아 그래? 응. 근데 굴 몇 개 안 남았지만은 너네 먹어도 돼. 저리야. 그래 건배하고 먹어야지 짜식. 아이 따시. 너 뭐냐? 왜 하얗냐? 사이다. 사이다야. 아 깜짝 놀랐네. 이 조그만한 놈이. 소신 줄 알았어? 이 조그만한 놈이 벌써부터 이러려고. 사이다 보시는데 여기 딱 봐도. 그래 이거 한 점 아빠 먹어도 돼? 아 고마운 놈. 역시. 주로 아빠 어디 밖에 나가면 캠핑 가고 이러면 잘 챙긴다. 그래, 아빠가 그런 항상 교도가 있어야 돼. 맛있어. 소고기를 굽든가 삶든가 이러면 고기에서 무지개 빛깔이 막 이렇게 나와. 근데 그건 사람들이 보면 아 이거 뭐 부패 됐나 이러는데 그게 단백질 때문에 그래. 수업하는 느낌이잖아. 아 근데 야 너 학교도 너네 공부 못하지? 수업하는 분위기인데 수업 태도가 불량이야. 이 따시. 아 잘 먹었다. 자 모두 이제 정숙하게 해가지고 시골 할머니한테 잘 먹습니다. 다들 한 번씩 해. 먼저 봐. 같이 닥치러야지. 잘못했습니다. 왜? 잘못했습니다. 하래 들어가. 들어? 할머니 하나 둘 셋 넷. 잘 먹겠습니다. 잘 먹었습니다. 잘 먹 앞으로 잘 먹을 거라고 김치 많잖아 지금. 아 그래?